สบายดีพี่น้องหมดสุผู้สุคนเด้อจ้า น้องพี่น้อง หิวข้าวบัดนี้ กินข้าว กินข้าวกับหมากกล้วยเด้อพี่น้องเด้อ หมากกล้วยก็ยังบ่สุกพี่น้องเอ้ย ยังบ่มอยู่ ซื้อกินก่อน ทุ ทุ ทุก่อน ทุก่อน ทุ เอามือลบก่อน ทุหา เอามือเฮ็ดก่อน ปะก่อน ทุ เฮ็ดจั่งใด ทุก่อน ทุ เออ เฮ็ดดี ข้าวกับหมากกล้วย ข้าวก็นี่ไง ข้าวมื้อเช้านะ เวลาเฮานึ่งน่ะมันเหนื่อย แต่มันเป็นหยังพี่น้องเอ้ย ข้าวเลย เตรียมของออกไปขายอีกพี่น้องเอ้ย ขายเครื่องอะ ข้าวลูก โอโต้กินหมากกล้วยหมดสองหมาก หมากที่สามเลยนี่ จะบ่กินฮอดข้าวพี่น้องเอ้ย ข้าวกับปิ้งลูกชิ้นนี่แหละ ลูกชิ้นที่เฮาเหลือขายมาเมื่อวาน กินพี่น้องเอ้ย เอาอันใหม่ออกไปขาย กินลูกกิน จำปลาแดกนะ มื้อเช้านี่ตื่นนอนมา ไปส่องหาใบบุญในห้อง บ่เห็นแม่เฒ่า ออกมาส่องอยู่นอก บ่เห็น ไปส่องทางหน้าก็บ่เห็น ไห้ไป ไปว่ะ บ่เห็น โอ้ย โทรหา โทรหาเห็นเขาอยู่ในโทรศัพท์ ปัดไห้นำเขา เฮ้ย ไป ไป ความหมายเพิ่นเห็นเฒ่าอันโชคกับใบบุญไปเลย อยากไปนำเขา ความหมายอ่ะ ไป มา มา ไก่ ไก่ เออ แมว ไก่ แมว ไก่ แมว ไก่ เออ ไก่ ไก่ไปห้องไต่ นอนตื่นแล้วก็เอาอาบน้ำอาบใน เอาไปนำพี่น้อง ไก่ ไก่ ปะผู้เดียวกล้าปะ ปลุกเอากะลนเอาแล้วอาบน้ำแล้วก็ไป โธ่ คิดฮอดเงียบพี่น้องเอ้ย แม่จิต พาเด็กๆกลับบ้านแล้วก็เงียบ เหงาพี่น้อง ข้าวอะแบบมันเหนื่อย มันเป็นแบบอะไรวะ มันบ่ติดกันหั้นนะพี่น้อง มันเป็นเม็ดไผเม็ดมัน กล้วย หมกปลาแดกพี่น้องเอ้ย ตำนี่ น้องบอลก็ตั้งใจเรียนหน่อย โอ้ย มาแม่ลูก มาลูก มา อย่าเฮ็ด อย่าเฮ็ด อย่าเฮ็ดเบิ่ง มานั่งเลย กินน้ำเนาะ มาลงมา นั่ง โน่อะ นั่ง ซื้อหมากกล้วย พระเจ้าอันนั่งขายในแคมทางน่ะ 10 พันเลยพี่น้อง สองหวีนี่ เพราะว่ามันเที่ยแหละ เพิ่นละขายออก กินหมดละมึง เอา กินหมด อย่าเอาอันใหม่นี่ นี่ยัง โน่ละอย่าง นี่มาเบิ่งนี่แหละพี่น้อง ไปแล้วพี่น้อง เอาคลิปนี้ แลงหิวข้าวเจ้ากินแลงมื้อนั้นน่ะ ที่จะต้มเส้นกินคือเก่าพี่น้อง โอเคพี่น้อง คลิปนี้อ้นก็ลาแล้วพี่น้อง พ้อกันคลิปหน้าจ้า ขอบคุณทุกกำลังใจทุกคำคอมเมนต์เด้อพี่น้อง สบายดีพี่น้อง บ๊ายบาย